실질적으로 저희 고객 중에 그런 불면증 때문에 병원에 가서 병원에서 무호흡증 진단을 받아서 양압기를 처방받고 양압기를 쓰는데 오히려 잠을 더 방해받으니까 잠을 더 못 자니까 이제 찾아서 이제 오시는 분들 사례를 들어보면 이 기구를 쓰고 무호흡이 좋아졌어요. 그랬더니 불면증도 자연스럽게 좋아지더라. 그리고 중간에 깨지 않으니까 깊은 숙면을 하게 되더라. 깊은 숙면을 하게 되니까 이제 처음에 잠드는 게 좀 시간이 오래 걸렸다면 점점 잠이 드는 시간이 짧아져서 정상적인 수면 상태로 개선되더라 하는 사례들이 꽤 있었던 거거든요. 불면증은 사실 남성도 꽤 있지만 여성들도 꽤 있거든요. 근데 여성들의 특징은 코골이 소리가 큰 경우도 있지만 코골이 소리가 별로 안 나. 조용한데 숨을 안 쉬는 경우들이 꽤 많거든요. 그래서 조용하게 하다가 하면 옆 사람도 몰라요. 나도 몰라요. 자니까. 근데 숨이 막혀서 뇌가 각성을 해서 중간에 자꾸 깨는 현상들. 그것 때문에 불면증도 생기는 경우가 꽤 있지 않을까라는 생각입니다. 기본적으로 수면 중에 호흡이 불안정한 거는 어떤 이유가 됐든 그거는 정상화 시켜야 됩니다. 소리가 크지 않아도 수면의 질을 위해서는 반드시 필요한 거거든요. 그래서 내가 자다가 중간에 자꾸 깬다. 또 잠드는 게 힘들다. 근데 중간에 자꾸 깨는 것까지 같이 있다. 그럴 경우라면 이 호흡의 문제를 좀 점검해 보시고 그 문제를 해결하는 게 1순위가 되지 않을까. 자꾸 불면증 있다고 약으로 억지로 신경을 둔화시켜서 약으로 눌러서 억지로 잠을 자는 게 아니고 근본적인 원인, 숨을 잘 쉬게 해서 내 스스로의 몸이 편안하게 숙면할 수 있도록 해주는 게 근본적인 개선 방법이 아닐까 그런 생각을 합니다. 그렇다면 왜 멀쩡히 숨 잘 쉬고 하는 사람이 잘 때만 자꾸 이렇게 숨을 안 쉬는 상황들이 생기냐? 우리가 말을 하고 먹고 마시고 하는 이 혀와 아래턱이 자유로운 운동, 이 아래턱과 혀가 되게 자유롭게 움직이잖아요. 근데 잘 때는 이 자유로운 운동을 굳이 할 필요가 없이 얘들도 쉰단 말이죠. 그래서 아래로 툭 떨어져요. 그러면서 기도를 지그시 눌러버리면 숨이 제대로 못 들어가는 상황이 되죠. 그래서 바로 누우면 숨이 막히고 그래서 자꾸 옆으로 잔단 말이에요. 많은 분들이 옆으로 자는 이유가 숨 쉬는 게 불편하고 불안정해지기 때문에 자기 보호 차원에서 자꾸 옆으로 잔단 말이에요. 그렇기 때문에 옆으로 자는 습관이 있는 사람들도 호흡의 문제를 체크를 해봐야 됩니다. 해결 방법은 뭐냐? 자, 혀가 떨어진다, 턱이 떨어져서 기도를 막는다. 그러면 혀와 턱이 뒤로 밀리지 않도록 해주는 이런 기구를 사용하면 아주 간편하게 문제를 해결할 수 있는 방법이 있기 때문에 약 먹지 않고 이런 수술 이런 거 하지 않아도 충분히 해결 방법이 있다라고 하는 정보를 알려드립니다.